안녕하세요. 닥톡 네이버 지식인 답변의사 이용군입니다. 네, 코골이를 수술 없이 치료하는 방법이 궁금해서 질문하셨군요. 네, 코골이 수술 없이 치료할 수 있는 방법이 있습니다. 대표적인 치료 방법은 양압기 치료입니다. 양압기 치료는 압력을 불어넣어서 기도를 받쳐주고 유지해주는 치료 방법인데요. 대개의 코골이와 수면 무호흡이 혀가 뒤로 처지면서 기도를 막으면서 생기기 때문에 이 뒤로 처지는 혀를 압력을 통해서 받쳐주고, 그러면서 무호흡과 저호흡을 사라지게 하고, 그리고 코골이도 같이 치료하는 방법입니다. 굉장히 효과적이고, 그리고 특별히 인체에 해를 끼치지 않는 치료 방법으로 가장 많은 사람들이 쓰고 있는 치료 방법이라고 알고 계시면 됩니다. 양압기 치료를 하시려면 우선 본인의 코골이와 수면 무호흡이 어느 정도 심한지 수면 다운 검사를 통해서 확인이 필요하고요. 확인한 수면 무호흡증 상태에 따라서 양압기 치료를 진행하고 쭉 양압기를 쓰시면서 계속 코골이 없이 잘 주무실 수 있도록 도와드릴 수 있습니다. 그 밖에 다른 방법으로는 구강내 장치가 있는데요. 구강내 장치는 이제 턱을 앞으로 당기도록 안에 마우스피스 같은 구강내 장치를 끼고 주무시면, 마찬가지로 혀가 뒤로 처지는 것들을 방지할 수 있습니다. 그리고 그 밖에 자세에 따라 코골이나 수면 무호흡 등이 생길 수 있기 때문에 자세를 교정해 주는 것도 한 가지 치료 방법으로 쓰일 수 있습니다. 하지만 각기 다 장단점이 있기 때문에 본인이 어떤 치료 방법이 맞는지는 가까운 수면정분병원에 가셔서 진료 및 검사를 받으시고 그에 맞춰서 치료를 받으시길 추천드리겠습니다. 감사합니다.